ސިފައިންނާ ފުލުހުން އަދި ހައްދުފަހަނައަޅާފަ ތިބި ދީނީ ބަޔަކާ ގުޅިގެން މުއްސަނދިންތަކެއް ގެނައި ބަޣާވާތަކަށްފަހު، އަހަރުމެން ހިތަށް އެރި ދިވެހި އަންހެނުންނަށް ލިބިފައިވާ ކުރިއެރުމާ ބާރުވެރިކަން ދާނީ އަނބުރާ ފަހަތަށް ކަމަށް. އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް ކުރަމުން މިއައި މަސައްކަތް ދެވަނަ ފޭސްއަކަށް ގެންދަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރަން. ހިތްވަރު ކުރައްވާ! އަޅުގަނޑުމެން ހަމަ އެންމެ އިންޗިއެއް ވެސް ފަހަތަކަށް ނުޖެހޭނަން. ރައްޔިތުންނާ ވަހީދު ފުރަތަމަ ބައްދަލު ކުރިއިރުވެސް، ދިވެހި އާދަކާދަތައް މުގުރާލާ، އަންހެނުން ވަކި ސަރަހައްދެއްގަ ބައިތިއްބައިގެން އެއްވެ ތިބި މީހުންނާ މުހާތަބު ކުރި. މިއަދު ރާއްޖެއަށް އައިސްފައިވާ މި ބަދަލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި ގޮތް. މިކަން ހިނގަމުން ދިޔައިރު ގޮނޑުދޮށުގެ އަނެއްފަރާތުގަ އެހެން އެއްވުމެއްވެސް ކުރިއަށްދިޔަ. މީ ދިވެހި ތާރީހު ދުށް އެންމެ ބޮޑު އަންހެނުންގެ އެއްވުން. އަހަރުން ދިވެހި އަންހެނުން ގޮވަމުން ދިޔައީ ވަހީދު ބަޣާވާތަކުން ގެނައި ވެރިކަމުން ފައިބާށޭ. އަދި ކިރިޔާ ރާއްޖެއިން މި ފެންނަނީ ވިމެންސް އެމްޕަވަރމަންޓް. އަންހެނުން ނިކުމެ އަންހެނުންގެ ހައްގުތައް ހޯދަން، އަންހެނުން ވެސް ރާއްޖޭގެ ސިޔާސީ ކަންތައްތައް ހައްލު ކުރުމުގަ ބޮޑު ރޯލެއް އަދާކުރަން ބޭނުންވާކަން މި ފެންނަނީ. އެތައް ދުވަހަކު ސިފައިންނާ ފުލުހުން ކުރިމަތީގަ އަހަރުންގެ ޝުޢޫރު ފާޅުކުރުމަށްފަހު، 6 މާޗް 2012ގަ ދިވެހިރާއްޖޭގެ އިންސާނީ ހައްގުތަކާ ބެހޭ ކޮމިޝަން ދޮށަށް ދިޔައިން. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އެދެން ދިޔައީ ޕޮލިސް ފެބްރުއަރީ 8ގަ ހިނގި ފުލުހުންނާ އާންމުންނާ ދެމެދު ހިނގި ކްލޭޝްތަކުގަ ހިނގާފަހުރި ލާއިންސާނީ ކަންތައްތައް ނުވަތަ ޕޮލިސް ބްރުޓާލިޓީއާ ގުޅޭ ކަންތައްތައް ސްޕީޑް ތަންކޮޅެއް އަވަހަށް އިންވެސްޓިގޭޓްކޮށް މި ކަންތައްތައް ނިންމަދޭށޭ އެދެން ދިޔައީ. އެތަނުން ދިޔަ މަގުމަތީ މަޑުކޮށްލީ ރައީސް އޮފީސް ދޮށުގަ. 10 މިނިޓް ވެސް ނުވާނެ އައިސް ފުލުހުން ރަޔަޓް ދިޔައީ. ދެން މީގަ ކޮންޓްރާސްޓަކީ އަސްލު އެއްވެސް އާމްޑް އެއްވެސް އެއްޗެއް ނެތް، ހަތިޔާރެއް އެއްވެސް އެކަހަލަ އެއްޗެއް ނެތް ބަޔަކާ ދިމާކުރަން މި އަންނަނީ ފުލް ރަޔަޓް ގިޔަރ. ޕޮލިހުންނަށް އެބަ ހަޑިހުތުރުކޮށް އެބަ އަޅުގަނޑުމެން މި މުއާމަލާތު ކުރެވޭތޯ؟ ނުކުރޭނު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް އިހުތިޖާޖު ކުރެވެން ވާނެ ދެއްތޯ؟ ދެން ތި ވިދާޅުވަނީ ގޭގަ ތިބޭހޭ އަނގައިން ވެސް ބުނެގެން ނުވާނެ، އަހަރުމެން ބޭނުން ގޮތެއް ހަދާ، ބޭނުން ގޮތެއް ކަން ނުވާނެ. 7 ފެބްރުއަރީ 2012 ވަނަ ދުވަހު މި ރާއްޖޭގެ އިންތިހާބުކޮށްފައިވާ ޖުމްހޫރިއްޔާ ސަލާމަތްކުރަން ފަސްޖެހުނު މީހުން މިއަދު ސުލްހަވެރިކަމާއެކު ޝުޢޫރު ފާޅުކުރަމުންދިޔަ ދިވެހި އަންހެނުންނާ ކުރިމަތިލާ، އަންހެނުންނަށް ނުބައްދަލު އިހާނާތްތެރި ގޮތަކަށް ބާރުގެ ބޭނުންކޮށްގެން އަހަރުމެންގެ އަޑު ހިމޭންކުރަން މަސައްކަތްކުރި. އިންޖަސްޓިސްއެއްގެ ވާހަކަ މި ދައްކަނީ، އިންސާފް ހޯދާ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރުގަ އިންސާފްގެ މިއާ ގުޅޭ ކަންތައްތައް އެންމެ ބޮޑަށް ކޮންމެ ދުވަހަކު ޑެއިލީ، އޮން އަ ޑެއިލީ ބޭސިސް ފެންނަ ބަޔަކީ އަންހެނުން. އެއީ، އޭނަގެ ފިރިމީހާ ޖަލަށް ގެންދިޔަކަސް ވެސް ނުވަތަ، ދަރިފުޅު މަސްތުވާތަކެތީގަ ޖެހުނަކަސް ވެސް ނުވަތަ، އިޤްތިޞާދީ ހާލަތާ ބެހޭ ގޮތުން ބެލި ނަމަވެސް. އަޅުގަނޑުމެންގެ ހައްގުގަ ތިބޭފުޅުން، ހުރިހާ ބޭފުޅުން. ދެނެއް ގަދަބާރަކުން ނުވަތަ ދީން ހަތިޔާރަކަށް ހަދައިގެން ދިވެހި އަންހެނުންގެ އަޑު ކަނޑުވައެއް ނުލެވޭނެ. މި ގައުމުގެ އަންހެނުން ބަސް ބުނެފި. އަދި އެ ބުނި ބަހުގެ އަޑު އިއްވާނެ ކަމުގެ އަޒުމް ވެސް ކަނޑައަޅައިފި. އަންހެނުންގެ ވިސްނުމާ، އަންހެނުންގެ ފިކުރާ، އަންހެނުންގެ މަސައްކަތާ ނުލައި ތަރައްގީއެއް ނުވާނެ. ހަގީގަތުގަ މި ލިބުނީ 50% އޮފް ދަ ޕޮޕިއުލޭޝަންގެ ވޮއިސް މި ލިބުނީ.